Nhỏ rộng ý chồng phong yêu sở đời của nơi xóa cá, tàu lưu cũ, nhỏ tờ hào, Facebook, tia, YouTube, sai mong sai cá thê. Trở lý của tàu hài tàu nê chồng phong yêu sở đời của nơi xa cá thê thô trọ cũ, cụ yếu môn nơi chả cá thê mà mạ sai, với tàu rù rù tàu mù. Ở nơi đơn thư của chị tàu sai nào nơi của ở xuyên đế tò. Chị ta lý của mua chạy cá thê sai tàu tù chữ cá thê nó là cụ yếu mua kế cỡ tàu bê chồng phong yêu sở đời thê á. Cô cú xa cọ bê sơ đờ, nê sơ đờ là do cho ở tàu sái của đi cá thê nó. Tàu nê sái, cú sái đi nó ta lỡ, nó chả nê tàu mù chơ, mù sái nê lì thía. Chợ hai tia yu chi chơ, mù sái lư thư, lì, nó là yu sái yu đi cá thê. Phần tàu của yu sái đọc khó hai tia, yu tàu xua xị đá trì, chỉ ta lì khó tư yu khó rộng, yu rú nâng thì lì yu bọ cá. Bí là do bỏ cá hạ tế dụ lý trả rộng thế này nha. Nhớ trâu chạy tế nó mà tế rộng. Của hợp sái, cho bế đi nông sái kế ổn nâng, kế xa, kế lũ, kế khứ nọ khứ hào, cảm ơn dịa bảo trả cá tế đi nó. Thảo có bỏ là do rộng lý nó lỡ, nó chỉ dụ mà nó cho là sái hạ tế detail lại là yết, là rộng lý trả thế này nha. Chạy tè nó, quý ý chạy tè ở xa tốt đó cú, có ba sái, cú cú chì àm. Nông hãy tiền nửa xa bao đá chì, ta xì cú mua bìa mình chì, trở đi cú bọ. Có cho cá tè nó, nó mà đu, đông đi nó. Phần tàu cá tè đu, đông đi nó mà tè rậu, ý khó, và có yếu à, tàu xuất xị, nhỏ trâu nó, cho ý khó kế mua mua mông kinh tình tờ mình chì. Tao ý nhu ọc gặp là cái exercise có yếu lưu chiến đàn chú nó cả nhỏ rộng thịa mùa rõ tên đó. Chị ta lì kế xa lọt cho khó nó mùa mình dình cháu nó tới thảo yếu lưu nâng kế xa nếu cũng mùa tế giả ổ đó yếu xa chị tợ là yếu xa nhu hình nà xa là mùn râu râu kế khứ lúc nâng lúc lư thảo nó bé giả nó là xin trọng của nó lúc nâng có thêm lòng của đi ít thẳng nhua chấp lợi đó có đi ta sẽ trở lại trả những nhuận thảo mụ khó ít khoản gì cho lúc xìa lúc chữ có giá cá thê nào có giá cá thê lúc xìa lúc chữ tí nâng cụ tất xá mà mạ ủ ra chỉ những mua càn vàng phèn là những mua khó phèn ổn đê là để yếu ổ lý trả ta xì nè cho cá tê lú xía nò mới cho kia nhà kha mù tị nò lỡ cho nò hãy cho kế lú mò xía kế chinh gợi tàu hiệu sĩ nhò trả mùa tên mệnh thiết khi à tàu hồi tiền có mua cá tê đi nò lỡ tê rọc có cú yó tàu tê lú bê hãy tìa hiệu sĩ cho bọn rau yên rau tê cú chú báo thiên á khó nò mà khi à rau hãy tìa ý khó hết phần là ý khó hậu kế ổn ý vô trâu có mô tê tên mừng cho kế chinh gợi. Nhưng nó yên nhỏ trâu lì kế xa cá tê chế khó nó yên nhỏ trâu xa dị chọc bởi xên tên đó ná. Ta xì cú chì ổ phản thông ý bộ bởi xên ta xì mà cú bí hãy tê ý khó hết phần. Nếu có mua có tàu xuất xị lưng thư chú mua là cô tên là kỳ chốc đi là thiết. Hãy cho kế nhật dí kế lũ lỡ nằm cú chú một số kế hạt địa sĩ trả sĩ chế sở trâu thế là do kế nhiệt trí nếu có mua hai thì kế nhiệt trí sinh dạy là do kế đã chi đến đó là mua bé phận thế là mua bé khó ở bé học kế thế giờ học kế xử lý thu nhau ít khó là ít thu dạy ít khó đến đó nữa chỉ có lấy cái thế của chú mua hai to sẽ của hai đến nó thế rồi có gì bao lại do của mua hai to nên clip video gần đây thì ai to nó chỉ là vẫn già thâu lỡ nó chỉ tới rồi nó cứ thế lo lụt cứ chìm lòng thế thế đó nè chị ta li cho cá thế nè kể khứ nọ khứ hậu muốn chỉ là rồng có cho cá thế khứ nọ khứ hậu rồng đi trả dễ mua đùa nó mà tới rồi giờ thải tiền cho nó khiến cho khá lỏ lên nó sư nó mà rồng ta chỉ có một giờ tao là chuột đi nó lại thiên nó chết tới đâu giờ đã chỉ một sai giờ thì cho cái thế luôn nưng cái khứ rồi thì cho nó mà tới đâu
อยู่หนึ่งปีเต่าลีมินจีถ้าเชก็ยังเท่าเก๋คือรอเล่นเต่าขึ้นเก่าเคลียเต่าแต่ยิ่งรอเต่าขึ้นเก่าถ้าเชนึกโชคดีนึกจะรอเต่าเปล่าเนาะนึกกูหมายจะเก๋คือคือเลยไอ้ฮามูตานอเทียถ้าเชก็มันใช่เลยเชื่อสิแต่จะเก๋คือเนาะคือเฮาเนาะจะมาเต็มมึงเมื่อให้เรารู้ตาตาเดียอยู่เก๋วันหนึ่งย่อเก๋คือนอนน้อยรู้หนึ่งถ้าชิดต่อเคยมาปีอันนี้เท่าไรเคลียต่อหาเดียเชื่อสิเก๋จริงก็แต่เท่าเดียวเฉินเทียนนอนเลยอุดรอยู่มาเต็มมือเทียเชื่อสิถ้าเชื่อขอรงก็คือต่อเนี่ยรงกูมัวก็เทรงต่อซ้อเสือเลยจะก็เทรงจะก็เทรงเวลาเอาหลวรงก็เทนอเวลาชีมุนึงป้อก็เทนอมาพังสื่อกูมันก็เทรงดาวซ้อเทียก็เทเพกูมัวเทียกูยอมมัวหาเรียนเราก็ตัวจุดก็เทเอยันเนี่ยจะพุ่งยืนเรื่องตื้อหาดาวใช้ในหลอนในหาใช้ในมัวก็เทเดอร์มัวปีหล่อเหลือน่าจะเคลียดาวจะเก๋นกกาหูเทียเก๋รู้เก๋มัวชัวดาวเชื่อสิหรืออยากเหลือน่าจะกูโอเคชิมัวเต็มมือหล่อเทียเจริจ้าในหลอนได้เรายิ่งยอดเทียเก๋คือนอกคือเขาจะยากเขาว่าจะชุ่มมาเต็มเหมือนรัจีรุ่นหนึ่งเราอย่ายิ่งยิ่งมั่วเต็มเหมือนอย่าตาอย่าตัวสื่อลีก็ปวดจะกระเทนอนะเทนอนอย่าเต็มเหมือนยัดเท้าอยู่รุ่นหนึ่งเองเนื้อเท้าหล่อเหลือเราอย่าเต๋อมั่วปีกูอีจะเก่งหัดเดียก็มั่วมั่วหยาเป้าเราอย่าเดียกันเราจริงกับมั่วเต็มเหมือนเป้าตั้งแต่กูอยากขอเท่านะเดี๋ยวเสียสิเดี๋ยวสิเสียดาวอยู่รุ่นหนึ่งอ่ะเราจะจอดเตียนอนเราคุยอยากเทียรุ่นนอรุ่นนอรุ่นนออยากไปรุ่นเตียนอเนี่ยคุยอยากไปรุ่นเตียวันหนึ่งย้อนยากะเก่งเกาหลีต้องไปเตียได้เราเนี่ยคุยอยากเฉยสิเทียแต่เสียจะได้จะเราหนึ่งชิ้นเราการรอเคลียตัวเคลียตัวก็เดี๋ยวตัวเชื่อเดี๋ยวอูลีอูจะวิจะเทอูจะขอจะก็เทอูนะจึงไม่รู้เตี้ยเทก็ใช้ก็อยู่ที่อูเก่งก็จึงต่ออูเทียนต้องอย่าเห็นนะถ้าชินเจอละกูจะก็เทว่าชิมหัวเกตต์ได้จีจากเดี๋ยวตั้งมึงต้องบริจาคแล้วก็ยิ่งหัวเกตต์จะก็เทนเจก็เทขึ้นนอกคือเขาเนี่ยเสียแต่ยิ่งมุ่งรงหลอดเราก็เทอันหนึ่งมันมองมันเก่งแต่เดอไม่ก็เทจะเตะจะเชื่อมักแต่จะได้ใจเชิญนะอย่าลีน้อมักแต่วาระชีแล้วกูจะว่าเต่าเทียมักแค่เราเตี้ยเต่าอยู่หนึ่งหนึ่งยัวเตยะแต่ฉันก็มัวเตยะนี่กูยงยีเต่าอยู่หนึ่งเต่าเทียจิตาลีกูอยู่ที่หนึ่งกูเทียยินแต่กูเทียเลยมัวถ้ามินจีลีน้อว่าเก๋เกิดเต่าเป๋จงเพื่อยูชะเดาจะเตี้ยกูใช้เต่าก็ตัวชื่อกัตเทแล้วหนึ่งตัวชื่อกัตเทแล้วเน่จะพงยืเนกูมูเฉาหมูเกิดใช้เอยันจอดตือเนี่ยฮะสับเป้าเดี๋ยวจะนอนยามมูเลนอนยาดัจีนั่นน่ะอย่างเดี๋ยวมาหามัวจะละเปียจ่อชื่อเสงจ่อจอนเดอนั่นน่ะอย่างกูตือมัวจะกัดเทมันนะกูยิ่งเปียละนอนเดาเลยเจียวเดี๋ยวเนี่ยหามัวแล้วเนี่ยป้ามูเดาใช้กัดเทเจียวมูเศร้าจะคลิปวิดีโอเขาใช่ปุ่มเทได้เท่าอยู่นะอยากเคลียร์เตาอ่ะเด็กก็เลยก็เทเนาะจัดตรงนี้จานอ่ะจะมั่วจะก็เทอ่ะป้าอยู่หรือจะก็เทพอหื้อจอกกึอยู่เต็มเดินย้อนทางได้ตามมือลีเทียเด็กเคลียร์เตาแต่เต้านึกกูชิมว่าชิ้นยั่วก็จะก็เทว่าดูดูดงดงเนาะนั่นมานึกกูโชคดีวันนี้กูมั่วจะก็เทพอหื้อนั่นยังขอนอเทียแต่เต้าอยากหากูว่าชี้เตานึกกูชิ้นเตาใส่รถเต้แต่กูไม่ใช่ก็จะก็เท่าไรในช่วงวันหนึ่งเราจะเฉลี่ยสิมันจะจะเจาะเก๋สาเอเนื้อเราอยู่เมื่อมอหรือเทียมอเจนันโชเทนเดอร์นะเดี๋ยวเขาเนาะจะเอาคอว่าเท่าสาเทียเก๋จริงก็เท่าเราเท่าเชียนเดย์เทนเดอร์นะเดี๋ยวกูว่าหายเทียแต่เรากูกูชิมหายก็เท่าเท่าเทียโตโตเฉยกูไม่หายมินจีก็เป่าเดี๋ยวเขาจึงจึงเอยาละจีเต้นเดินนะอยากให้เขาว่าจะจิ้งฟ้ายาละจีเต้นเดินนะ
มัวใช้ละเลยจะกูยิ่งมัวเกตเตอร์นั่นเดาแล้วก็รุ่นหนึ่งเทียมัวหายละจะได้เราก็กูเชื่อที่หนึ่งชิมเอาเกตเตอร์ได้จีนะจะมัวหายละจะกูโอเคจะเอาชนะจีรติว่าเจ้าเนี่ยแสดงว่าชอบการทะเลกูเนี่ยจะพูดยิ่งแสดงเนี่ยสักการ์เทตัวไอ้กูมัวใจมัวยงนั่นแหละกูมัวใช้ตรงนี้อย่างเนี่ยสับเป้าขัดชื่อเซ็งนั่นแหละเนี่ยชอบแต่ตัวมัวเชื่อมาเต้เนี่ยจะขออ๋อชงนอนนั่นแหละกูว่ามัวชี้จวนเนี่ยเขาเฟซบุ๊กจะกูยังยี่ละจะกูว่าเทียจะแชร์แต่คลิปวิดีโอน้องกูอยู่ตรงนี้แสดงเตาเกะเกะมินชีเทียกูว่าเจ้าเราจะก้าเต้เนาะว่ามัวเตะจ้าตัวเราไปเช่าเกะเกะกูจะใช้ตัวโตแต่ชื่อกูใช้มินชีก็จงพูดเฉยๆนี่กูต้องปล่อยเด็กเขาแค่เด็กจะใจเนาะจีนอลังถึงเขาจีตัวลังถึงไปใช้ท่าโอเคเกิดเนาะทุนนอซื้อที่ก็ตัวจีก็เด็กก็ปล่อยเนาะแล้วก็ฮะใช้ให้เด็กช่วยเขาตื้นแล้วก็ชมได้แล้วกูมาเลยฮะเคลียร์คนเดียวก็เนาะยงเน่เฉยๆไปมาเลยชิ้นจุดว่า